피규어 파손 복구를 하고 있는 안경섭이라고 합니다. 취미잖아요. 없어도 그만 있어도 그만인 그런 건데 솔직히 뭐 이걸 왜? 야 이거에 뭐 몇만 원까지 드리고 싶나? 그런 경우가 있는데 절실한 분들이 있긴 있어요. 추억이 있어서 갖고 오는 경우가 있었어요. 돌아가신 장모님이 미국 여행 처음 가서 사신 거라서 추억으로 남겨두기 위해 이거를 수리해서 갖고 싶다 이런 경우가 있었어요. 그분들에게는 어머니에 대한 좋은 추억이 있는 소중한 물건인 것 같아서 열심히 수리를 해서 드렸었죠. 칠을 하거나 이런 사람 입장에서는 별거 아닌 파손인데 이걸로 너무 고민을 하니까 갖고 오세요, 보내주세요 이러다 지금 이렇게까지 됐어요. 처음에 제가 이걸 안 하려고 그랬어요. 사람 대하는 것도 힘들고 솔직히 이거 진짜 돈 안 되거든요. 제가 뭐 안 받거나 뭐 이상하니까 안 받습니다 이러면은 영업을 이렇게 해도 되는 건가요? 근데 저 영업하는 거 아니거든요. 그거 하는 거면 진짜 뭐 완벽 수리 해드릴 테니 다 가져오세요 이러겠는데 그냥 웬만하면 새로 사세요 맨날 이러니까. 저는 하나를 그냥 완성하는 사람인 남이 칠해 놓은 그런 게 여기가 약간 까졌다고 저보고 해달라면 아우 약간 뭐 자존심 상하고 그랬는데 이분들이 마음 상한 게 느껴져가지고 해드리는 게 제일 큰 이유인 거예요. 그리고 이제 착한 사람 코스프레도 가능하구나. 아 이거 힘드셨어요? 이러면서 이제 받은 분들이 뭐 오우 이거 되게 희한하게 잘하셨네요 하면 이제 혼자 기분이 좋은 거죠. 그런 거에서 약간 보람을 느낄 수가 있더라고요. 그래서 그분들 좋아하는 거 보고 저도 기분 좋고 이러면 그것만으로도 이제 굉장히 의미가 있어서 재밌게 하고 있습니다, 작업을.